최근 약국에 오시는 손님들 중 남편의 콧골이 때문에 잠을 통 못 자 새벽에 민원이 들어올 정도로 대판 싸우고 결국 각방을 쓰시기로 했다는 분이 계십니다. 콧골이는 단순한 수면 습관으로 치부되기 쉽지만 실제로는 건강에 큰 영향을 미칠 수 있는 문제입니다. 그래서 이번 영상에서는 콧골이의 원인, 관련된 건강 문제, 그리고 다양한 치료 방법에 대해 자세히 알아보겠습니다. 콧골이란 무엇인가? 콧골이는 수면 중 상기도, 즉 코와 목 부위의 구조물들이 떨리면서 발생하는 소리입니다. 상기도가 좁아지면서 공기가 지나갈 때 떨림이 발생해 콧골이 소리가 나게 됩니다. 콧골이는 남성, 비만자, 흡연자, 음주를 자주 하는 사람에게서 더 흔하게 나타납니다. 코고는 원인에 대하여 콧골이는 수면 중에 공기 흐름이 방해받아 발생하는 현상입니다. 코고는 원인은 우리가 잠들면 목과 입 주변 근육이 이완되면서 혀와 목구멍의 연조직이 뒤로 떨어지게 됩니다. 이로 인해 기도가 좁아지고 이 좁아진 공간을 통과하는 공기가 주변 조직을 진동시켜 콧골이 소리가 납니다. 특히 입으로 숨을 쉬는 구강호흡을 할 때 콧골이가 더 심해집니다. 코가 막히면 자연스럽게 입으로 호흡하게 되는데 이때 혀가 뒤로 밀려 기도를 더욱 좁게 만들어 콧골이 증상이 악화됩니다. 수면 중 발생하는 이 불규칙한 호흡 패턴은 깊은 숙면을 방해하는 주요 원인이 됩니다. 기도가 좁아지는 이유. 기도가 좁아지는 원인은 크게 선천적 요인과 후천적 요인으로 나눌 수 있습니다. 선천적 요인으로는 태어날 때부터 기도 구조가 좁거나 비중격이 비뚤어져 있는 경우가 있습니다. 이런 구조적 문제는 콧골이를 더 쉽게 유발합니다. 후천적 요인으로는 비염, 축농증, 알레르기 등이 있습니다. 이러한 질환은 코 점막을 부어오르게 하여 기도를 좁히는 결과를 가져옵니다. 특히 건조한 환경이나 찬 공기에 노출되면 기도의 저항이 증가해 콧골이가 더욱 심해질 수 있습니다. 콧골이를 유발하는 수면 자세. 수면 자세는 코골은 원인 중 가장 쉽게 조절할 수 있는 요소입니다. 특히 천장을 바라보고 누운 자세는 콧골이를 심하게 만듭니다. 이 자세에서는 중력에 의해 혀와 목구멍의 연조직이 뒤로 밀려 기도를 좁게 만들기 때문입니다. 좁아진 공간을 통과하는 공기가 주변 조직을 진동시켜 콧골이 소리가 발생합니다. 반면 옆으로 누워 자는 자세는 콧골이를 줄이는 데 효과적입니다. 이 자세에서는 혀와 목구멍이 자연스럽게 옆으로 위치하게 되어 기도가 더 넓게 유지됩니다. 따라서 콧골이가 심한 분들은 옆으로 누워 자는 자세를 유지하는 것이 좋습니다. 베개 높이를 적절히 조절하는 것도 기도를 더 열린 상태로 유지하는 데 도움이 됩니다. 구강호흡이 콧골이 만드는 이유. 코가 막히면 자연스럽게 입으로 숨을 쉬게 됩니다. 이러한 구강호흡은 주요한 콧골의 원인이 됩니다. 구강호흡은 콧골이뿐만 아니라 다른 부작용도 있습니다. 입으로 호흡하면 목이 건조해지고 이는 인두 점막을 자극해 콧골이를 더욱 악화시킬 수 있습니다. 또한 구강호흡은 충분한 산소 공급을 방해해 수면의 질을 저하시키고 장기적으로는 구강 건강에도 부정적인 영향을 미칠 수 있습니다. 콧골이 한 방에 낫게 하는 이 방법은 지금까지 설명해드린 내용을 토대로 정리해드리겠습니다. 첫 번째, 기도가 좁아지거나, 두 번째, 입으로 숨을 쉬거나, 세 번째, 천장을 보고 자는 자세는 콧골이를 심하게 만듭니다. 따라서 콧골이가 심하신 분들은 베개 높이를 적절히 조절하여 기도를 열린 상태로 유지한 후 옆으로 누워서 자는 것을 추천드립니다. 콧골이는 개인의 건강뿐만 아니라 주변 사람들에게도 큰 영향을 미칩니다. 침실 파트너가 수면 부족, 불안, 자극 과민성 등을 겪을 수 있으며 이는 대인관계에도 부정적인 영향을 미칠 수 있습니다. 따라서 콧골이는 단순한 소음 문제가 아니라 적극적인 관리와 치료가 필요한 건강 문제입니다. 정확한 진단을 통해 적절한 해결 방법을 선택하는 것이 중요하며 이를 통해 건강한 수면을 되찾을 수 있습니다. 구독과 좋아요는 사랑입니다.